대한민국의 중심에는 음성이 있습니다. 사통팔달 교통의 중심축을 잇고 경제의 활력화에 축이 되고 미래 성장 동력이 끊임없이 돌아가고 사람들의 삶의 질과 행복 지수가 향상되는 곳. 충청북도 최고 도시를 넘어 대한민국의 선망받는 중심 도시로 우뚝 성장하고 있는 음성. 대한민국의 중심에 행복한 음성이 있습니다. 수도권 이남에서 가장 기업하기 좋은 인프라가 조성되고 있는 경제도시 음성. 3개의 고속도로와 5개의 IC가 관통하는 사통팔달의 교통망으로 최적의 유통 조건을 갖추고 있습니다. 또한 2,300여 개 입주 기업에 힘입어 중부권 신경제도시로 도약하고 있습니다. 2019년 중부 내륙 철도가 완공되면 수도권 진입이 30분 내로 가능하고 전국을 2시간대로 이동할 수 있게 됩니다. 수도권 위성도시로 거듭나며 음성은 전국 교통의 중심축이자 경제 활성화의 중심축이 될 것입니다. 교통 인프라와 더불어 산업단지 조성을 통해 기업하기 좋은 기업 맞춤형 인프라를 제공하고 있습니다. 전략적인 투자 유치를 통해 우량 기업과 양질의 일자리를 만들어내고 있습니다. 또한 스마트 제조 혁신과 신재생에너지 확산을 통하여 4차 산업혁명의 전초기지가 되고 있습니다. 명품 농업의 도시 음성. 이제 음성은 명품 농업을 넘어 농업의 6차 산업화를 추진하여 세계 속에서 인정받는 명품 농축산물을 보유하고 있습니다. 전국 농식품 파워 브랜드 대전 5회 연속 수상, 세계 명품 브랜드 대상 3회 연속 수상 등 전국 최고의 브랜드로 인정받고 있는 음성 청결고추. 명실상부 국내 최고의 농산물 브랜드이자 세계 속에서 명품으로 인정받고 있는 농산물 마케팅 대상 수상의 햇살의 복숭아. 뛰어난 당도와 얇은 껍질로 세계적으로 맛을 인정받고 있는 다울찬 수박. 중부권의 핵심 인삼 재배지로 인정받으며 사포닌이 다량 함유된 우수한 인삼을 생산하고 있습니다. 늘 햅쌀 같은 우수한 맛으로 프랑스로도 수출되어 해외에서도 사랑받고 있는 다울찬 쌀. 전국 최초로 남 및 관염류의 통합 경매가 이루어진 음성 하회 유통센터는 다육식물 재배지의 메카로 자리매김하며 세계 속으로 그 명성을 떨치고 있습니다. 음성군은 지역 균형 발전의 국가적 과제를 해결하기 위해 앞장서고 있습니다. 스웨덴은 지역 없이 지역별, 계층별, 산업별 균형 발전을 위해 음성군의 발전축과 공간 구조를 현실에 맞게 재정비하였습니다. 권역별 맞춤형 특화 사업과 도로, 하천 등 사회 기반 시설을 확충하고 정주 여건 개선을 위한 도시 재생 사업, 중소규모 도시개발 사업을 적극 추진하고 있습니다. 이를 통해 혁신 도시로 거듭날 것입니다. 음성은 국민 누구나 인간다운 삶을 누리는 복지 음성을 실현하고 있습니다. 응급의료 체계를 갖춘 종합병원 유치의 성공, 소방복합치유센터를 유치 확정하였습니다. 소방관은 물론 일반인 또한 이용이 가능한 시설로 음성의 건강복지가 한층 올라갑니다. 또한 저소득 소외계층을 세심하게 챙기고 어르신과 장애인의 행복지수를 더욱 높여드리기 위해 노력하고 있습니다. 엄마와 아이가 행복한 미래형 보육 플랫폼인 아더센터를 운영하는 등 여성, 아동 친화도시로도 지정 인증받았습니다. 국민안전보험제도 도입, 생활체육 인프라 확충을 통해 안전한 음성, 건강한 음성이 실현됩니다.
다 함께 누리는 교육문화, 국민의 생활 속에 문화예술의 향기와 건강이 넘쳐나는 살맛 나는 음성, 행복한 음성이 실현되고 있습니다. 반기문 전 유엔 사무총장의 고향 음성군은 반기문 브랜드를 활용한 국제통상대학교를 유치하고 반기문 정신을 기린 미래 꿈나무 육성을 위해 반기문 리더십 학교를 운영합니다. 초중고등학교 무상급식 전면 실시, 기업 맞춤형 특성화고 설립, 미래형 스마트 스쿨 조성으로 평생학습도시 음성을 만들어갑니다. 2018년 대한민국 유망축제로 선정된 음성 품바축제는 42만 명의 관람객이 찾는 우리나라에서 가장 재미있는 축제로 성장했습니다. 음성 고장의 역사와 미래를 이야기하는 음성 설성문화제와 다채로운 이벤트와 볼거리가 가득한 음성 청결 고추축제, 휴양 관광지로 거듭나고 있는 원남 저수지 수변 공원과 국내 최초 산업 관광 프로그램으로 공장 내 생산 과정을 직접 체험할 수 있는 이색 산업 관광의 문을 열었습니다. 국민이 군정의 주인이 되는 공정하고 정의로운 음성을 위해 소통 행정을 펼치고 있습니다. 국민청원제도를 도입하여 국민의 작은 목소리도 귀 기울여 듣고 통합 재난관리 체계 구축으로 안전 음성을 실현하고 있습니다. 대한민국의 진정한 중심으로 우뚝 선 음성. 교통, 경제, 복지, 교육, 문화의 중심이 되어 잘 사는 음성, 건강한 음성, 희망찬 음성이 실현됩니다. 그 희망의 씨앗은 이미 뿌려졌고 머지않아 대한민국의 중심에 꽃을 피우게 될 것입니다. 대한민국의 중심, 행복한 음성.